హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. మీ దగ్గర కమర్షియల్ వెబ్ గ్రైండర్ ఉందా? సర్వీసింగ్ చేయాలంటే మీ దగ్గరికి వచ్చి సర్వీసింగ్ చేసి ఇచ్చేస్తాము. హైదరాబాద్ సిటీ ఎక్కడైనా మీ లొకేషన్ పంపిస్తే మేము వచ్చి అక్కడ సర్వీసింగ్ చేసి ఇచ్చేస్తాము. టిల్టింగ్ గ్రైండరు, కన్వెన్షనల్ గ్రైండరు, వెజిటబుల్ కట్టరు, పల్వరైజర్, ఆటా మిషన్ ఇవన్నీ రిపేరింగ్ చేసి ఇచ్చేస్తాము. ఇక్కడ కొత్త గ్రైండర్స్ కూడా దొరుకుతుంది, ప్లస్ సర్వీస్ కూడా చాలా బాగుంటుంది. మొత్తం కంప్లీట్ ఫుల్ ట్రైనెడ్ పర్సన్ ఇక్కడ ఉంటారు. డైరెక్ట్ సూనా ఇంజనీరింగ్ కోయంబత్తూర్ తమిళనాడు నుంచి ఇక్కడ వచ్చి ఫుల్ ట్రైన్డ్ పర్సెంట్ మెకానిక్ ఇక్కడ ఉంటారు. మీకు అక్కడికే వచ్చి కంప్లీట్గా ఫుల్ చెకప్ చేసి ఇచ్చేస్తారు. మీ లొకేషన్ పంపిస్తే సరిపోతుంది, అక్కడ వచ్చి సర్వీసింగ్ చేసి ఇస్తాము.